అమ్మ ఒడిలోని నిశ్చింత శ్రీ భ్రమరా గృహం ఇల్లంటే తల్లి లాంటిదని మా విశ్వాసం. శ్రీ భ్రమరా టౌన్షిప్స్ ప్రైవేట్ లిమిటెడ్. దేశవ్యాప్తంగా కాఫ్ సిరప్లపై ఆందోళనలు నెలకొన్నాయి. ఈ నేపథ్యంలో 2 దగ్గుమందుల్ని నిషేధిస్తూ తెలంగాణ రాష్ట్ర ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది. రీలైఫ్, రెస్పిఫ్రెష్ టీఆర్ ను విక్రయించొద్దంటూ అందులో పేర్కొంది. ఈ 2 కాఫ్ సిరప్లలో కల్తీ జరిగినట్టు గుర్తించారు. వీటిని గుజరాత్ కు చెందిన ఫార్మా కంపెనీల ఔషధాలుగా పేర్కొన్నారు. ఇటీవల మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డరిఫ్ అనే దగ్గుమందు వాడటం వల్ల పలువురు చిన్నారులు మృత్యువాత పడ్డట్టు ఆరోపణలొచ్చాయి. ప్రస్తుతం దీనిపై దర్యాప్తు జరుగుతోంది. ఈ నేపథ్యంలో తెలంగాణ రాష్ట్ర ప్రభుత్వం అప్రమత్తమైంది. ఇప్పటికే కోల్డరిఫ్ ను పూర్తిగా నిషేధిస్తున్నట్టు ఔషధ నియంత్రణ విభాగం DCA ప్రకటించింది.